기름통도 챙겨가기 싫어가지고 주유는 딱 여기서 해보고 발로만 들고 가는 거지. 중간에 여기 뼈를 발라내고 한 3토막 정도가 지금 들어있는데, 오 실한데 이놈. 한잔 하겠습니다. 짠. 노지 나오면 최대한 설거지거리가 안 나오게 만드는 게 좋아요. 어차피 이것도 여기서 안 씻을 거거든요. 그대로 집에 들고 와서 집에서 씻을 겁니다. 노지 캠핑을 할 때는 그런 것들 좀 감안을 하고 와야 돼요. 여러분 맛있겠죠? 사드세요. 구매 링크는 영상에 정보란에 있으니까. 이거 얼마 안 비싸요. 진짜 10,000원 초반대거든요. 괜찮습니다. 사드세요. 짠. 일로와. 너 이거 하나 먹어라. 자, 이거 먹어. 먹어봐. 아 임마, 한두 점 줬더니 자리 딱 잡았네. 가지도 않고. 그래 오늘 거기서 망부석해라. 고양이들이나 좀 쫓아라 오늘. 자, 이제 저녁이 될 때까지 조금 쉬었다가 잘 겁니다. 자고 또 촬영을 해야죠. 잠깐 누워서 휴식을 취하겠습니다. 네, 요 정도 차이가 납니다. 한 5cm? 3cm 정도 차이가 나네. 이 안에 얘가 딱 넣으면 딱 맞겠네요. 와, 얘는 엄청 굵은데? 얘부터 한번 피워보겠습니다. 얘는 인도어, 아웃도어 겸용이거든요. 안을 좀 싹 달궈주고 넣어야 되는데 그냥 넣을게요. 압축 장작인데 탁탁탁탁 소리가 난다니까 좀 신기한 것 같아요. 진짜 소리가 나는지 한번 봅시다. 지금은 종이가 타는 소리인지 이 장작이 타닥거리는 소리인지는 모르겠어요. 지금은. 와, 열량 좋네요. 후끈후끈합니다. 그냥 일반 장작 한 10개, 15개 정도가 동시에 타는 느낌이거든요. 와, 따뜻하다. 댐퍼는 다 열어놔야지. 찌꺼기가 안 끼니까 댐퍼 다 열고 불문은 좀 닫고.
불이 제대로 올라붙고 있습니다. 밑에 불문은 닫아도 되겠어요. 불이 아까우니까 밥을 좀 합시다. 여기다가 밥은 뜸만 조금 더 들면 되겠네요. 끝. 커피 한 잔 쓸 마시고 또 저녁에 갑자기 또 잠 오면 안 되잖아요. 저 캠핑하다가 잠 온 적이 많아가지고 커피를 한 잔 쓸 마시겠습니다. 유튜브 이렇게 하고 인스타그램 같은 거 하면 그냥 제품만 딱 보내주고 그냥 소소하게 그냥 릴스 한번 올려주세요 이런 협찬이 좀 많이 들어와요. 아유, 문 좀 열어놓고 있어야지. 너무 뜨겁다. TP 텐트는 이게 안 좋아요. 문 열 때마다 좀 오래가지고 이렇게 열어야 되는 거. 이렇게 하면 열량이 다 빠져나가긴 하지만 그만큼 뜨거워서 좀 빼도 됩니다. 그래도 이렇게 밤바다가 보이니까 좋잖아요, 그죠? 경찰관 중에서 특사경 이게 원래 형사소송법에 근무 규정이 있고요. 특사경이라는 것은 특히 이제 특정 전문성이 요구되는 분야에 있었습니다. 일반 경찰들보다도 그 전문성이 높은 공무원들 저녁에는 돼지꼬리 양념구이로 먹겠습니다. 낮에는 소금구이로 먹었고 얘도 맛있을 것 같아요. 와, 나 양념 냄새 지렸다. 나중에 밥 볶아야겠다. 밥 볶아야겠어. 아. 매콤하게 좋아요. 근데 이 땡초에 매콤함이 있네. 와, 이거 다 먹고 나면 땀 엄청 나겠는데. 화력이 너무 세가지고 드랍프레임 이거를 하나씩 못 넣고요. 반쪽씩 쪼개서 넣고 있습니다. 화력이 너무너무 세. 자, 요게 마지막 장작. 뭐 박스는 더 있어요. 근데 이걸로 마지막 태우고 저걸로 갈아타야죠. 국유난로로 갈아타고 밖에 시끌시끌해갖고 문을 열어봤는데 요 바로 옆에 커플이 캠핑을 왔거든요. 불꽃 피워놓고 하는 거 있죠. 스파츌러 그거 가지고 여기 있어요. 좋을 때다. 이래 불만 싹 보고 있어도 마음이 안정되는 게 불멍하는 이유가 있죠. 사람들이 다. 아, 또 시끄럽게 저런 거 하고 있네. 공짜 불꽃놀이. 자, 화력은 풀로 올려놓고 얘는 좀 있으면 꺼질 거예요. 한 시간 뒤에. 오늘은 여기까지 하고 자도록 하겠습니다. 자, 여러분들 내일 봐요. 내일 아침에 새벽같이 인사하겠습니다. 안녕. 자자. 핫팩 없이도 괜찮겠지? 어우, 춥다 추워. 최근 중에서 제일 춥네요. 니 또 왔나?
먹을 거 없는데 와왔노. 가라. 밥 못 태우니까 요 정도만 채워놓고요. 이제 물도 좀 남은 거 있으니까 커피 한 잔 싹 먹고 마무리. 오늘 캠핑은 이걸로 끝납니다. 노지 캠핑을 나올 때는 최대한 간편하게 나오는 게 저는 좀 좋더라고요. 와, 어제까지 날씨가 진짜 좋은데 지금은 숨을 쉬기 힘들 정도로 바람이 굉장히 많이 불어요. 아까 전에 폴대 부러져, 아까 전에 접을 때 폴대 부러질 뻔했거든요. 안에 핀이 빠졌더라. 몸던 자리 깨끗하게 치우고 미친듯이 부러졌기는 파도와 함께 오늘 캠핑 잘 마무리하고 들어갑니다. 자, 그러면 다음번에 또 캠핑 나와서 인사드리도록 하겠습니다. 그럼 오늘 여기까지. 영상 좋으셨다면 좋아요, 구독 한번 눌러주시고요. 마무리할게요. 안녕. 와, 차 안에만 들어와도 이렇게 고요한데 밖에는 장난 없습니다.